অর্থাৎ নির্বাচন্নান অইলদে এন অবস্থা যে এডে হনো ফেস্টিভ মুড নাই, উৎসবমুখর হনো ভাব নাই, মামলা, হামলা, নির্যাতন, এই যে এই গণপিটুনি, তারপর প্রচার কাজত বাধা দন, মাইক ভাঙি ফেলন, মাইক ম্যানরে মারন, ইন অইলদে একটা নিত্য নৈমিত্তিক ব্যাপার অই গিয়ে। এবং আলটিমেটলি দেহা যার দে শুধুমাত্র আঁরার আসন ন, বাংলাদেশর প্রত্যেকটা আসনত প্রত্যেকটা প্রার্থীর গাত আত দিয়ে, প্রার্থীর লোকজন তো আছেই। এবং আঁই তো নিজেই দেইক্যি দে যে পরিমাণে কর্মী অক্কল অ্যারেস্ট অইয়ে, নেতা অক্কল অ্যারেস্ট অইয়ে, শুধুমাত্র চট্টগ্রামর কারাগারর চিত্র ন, সারা বাংলাদেশর চিত্র। যদি চট্টগ্রাম কারাগারত 5000 নেতাকর্মী অ্যারেস্ট অয়, 64 জেলাত হো হাজার নেতাকর্মী অ্যারেস্ট অইয়ে, ইয়ান অনরা নিজেই চিন্তা গরি চাইতে পারন। আঁত্তে মনে অদ্দে 3.5 লাখ নেতাকর্মী অ্যারেস্ট আছে। এজেন্ট অক্কল কিন্তু নির্বাচন কমিশনর কিন্তু সম্পৃক্ত বডি হিসাবে হাজ গরে। বাট এইবার এজেন্ট ধরি লই গিয়ে পুলিশ। এজেন্ট পর্যন্ত অ্যারেস্ট গইজ্জে পুলিশ। ইবা হনো নজির নেই বাংলাদেশর ইলেকশন। বাকলিয়া সেন্টারত তার 3100 মহিলা এজেন্টরে ধরি লই গিয়ে ইলেকশনর দিন সকাল 7টায়। তাহলে পুলিশ যে কি পরিমাণে হিংস্র অই গিয়ে গই, রাষ্ট্রযন্ত্ররে কি পরিমাণে আওয়ামী সরকার ব্যবহার গইজ্জে নগ্নভাবে, এইভাবে বাংলাদেশর ইতিহাসত হনো নির্বাচন আগে ন অয়। এবং নির্বাচনর যে রেজাল্ট, নির্বাচনর রেজাল্ট এন অবস্থা অইয়ে দে, গইত্তে গিল প্রস্রাব ফেহানা গরি দিয়ে। এই অইলদে অবস্থা। মানে গইত্তে গিল চুরি, অই গিয়ে ডাহাতি। তো ইয়ান এহন ঢাকিবো কেনে? গন্ধ যে লাগি গিয়ে গই, গন্ধ ইবা কিভাবে এহন ইতারাত্তু এই গন্ধ ইবা দূর গরন ফরিবো ইতারাত্তু। অনরাত্তু ইবেন তো স্পষ্ট, উগ্গা প্রধানমন্ত্রী যেত্তে উগ্গা বক্তব্য রাহে, ওত্তে এই ধরনর ফিলিংস আছে, গিল্টি ফিলিংস, যে নির্বাচন্নান হয়তোবা সাধারণ মানুষ ইন বিশ্বাস ন গরের। কাজে ও এত বেশি এক্সপ্লেইন গইত্তো আছিল, এত বেশি এক্সপ্লেইন গইত্তো আছিল যে নির্বাচন্নান কিল্লা আঁরা ভোট বেশি ফাই। আচ্ছা, ভোট যদি বেশি ফাই থাকে, আঁই প্রশ্ন গরির অনরার হাছে, মন্ত্রী অক্কল কি উন্নয়নর ধারক তো? উন্নয়নর কারণেই যদি ভোট বেশি ফাই থাকে, 36 জন বাগা বাগা মন্ত্রী বাদ কিল্লা দিল? ঘটনা অইয়ে দে ইতারার যিবা ইন্টেলিজেন্স রিপোর্ট, ইতারা বিভিন্ন রিপোর্টত যিয়ান দেইক্যে যে তারা হয়তোবা 20আন সিটও ফাইতো ন। এই কারণে ইতারা ভোটর আগর দিন রাতিয়া, ভোট তো 30 তারিখ নয়, ভোট তো 29 তারিখ রাতিয়া গিয়ে গই। জেলর অবস্থাই আসলে হারাপ। এডে যে এদুগ্গুন মানুষ এডে গিয়ে আঁরার ফোয়াছা নেতাকর্মী, ইবারে হয় দে ইলিশ ফাইল। তে এই ইলিশ ফাইলর মতো অবস্থা এই, যেডে 40 জন থাইবার হতা, এডে 100, 120, 90 এন্ডইল্যা। এন হনো নেতাকর্মী ফাইতেন ন যারারে অ্যারেস্ট ন গরে। এবং এন্ডে হানার সমস্যা, বাথরুমর সমস্যা, বেগ্গুনত্তু স্কিন ডিজিজ অই গিয়ে। এনে স্পেসিফিক হনো চট্টগ্রামত্তুন ইনফ্যাক্ট হনো কর্মসূচি আঁরাত্তে নাই। কেন্দ্রীয় যে কর্মসূচি দিবো, এই ইয়ানে আঁরা পালন গইজ্জুম, এই অইলদে অবস্থা।